క్రీస్తు యేసునందు దేవుని పిల్లలైన మీకందరికీ కృపయు సమాధానములు మెండుగా కలుగునుగాక. ఈ దినం కొరకు ప్రభు అనుగ్రహించిన తన జీవపు వాక్కు. అపోస్తుడైన పౌలు కొలస్సీలకు రాసిన పత్రిక 1 అధ్యాయం 20వ వచనం. ఆయన శిలువ రక్తము చేత సంధి చేసి ఆయన ద్వారా సమస్తమును, అవి భూలోకమందున్నవైనను పరలోకమందున్నవైనను వాటినన్నిటినీ ఆయన ద్వారా తనతో సమాధానపరుచుకొనవలననియు తండ్రి అభిష్టమాయెను. సమాధానం, దేవుని సమాధానం. దేవుడిచ్చిన ఈ జీవపు మాటలో నుంచి మనం మనలను సరిచేసుకోవాలి. ఈ లోకంలో శిశువుగా పుట్టినటువంటి క్రీస్తు ప్రభువు 33.5 సంవత్సరాలు ఆయన పొందినటువంటి శ్రమ, బాధ, ఇబ్బంది, కొలిమి అన్నిటిలో నుంచి ఆయన మనకు, ఈ మానవ జాతికి తన జీవాన్ని అర్పించి సమాధానాన్ని అనుగ్రహించుటకు ఆయన తెలిసిన మార్గంలో మనమందరము శాంతి సమాధానాలతో శోభిల్లుదుముగాక. అట్టి కృప దేవుడు అనుగ్రహించును.